오늘 전국에 강풍을 동반한 요란한 봄비가 내리겠습니다. 점차 황사가 유입되면서 곳곳에 흙비가 내릴 가능성도 있습니다. 또 전국 곳곳에 강풍특보가 내려진 상황이라서 시설물 피해도 주의하셔야겠습니다. 자세한 날씨 알아봅니다. 신미림 캐스터. 네, 상암동 야외 스튜디오에 나와 있습니다. 네, 비는 아직인 것 같은데 오늘 특히 바람에 유의해야 된다고요? 네, 그렇습니다. 오늘은 바람에 각별한 주의가 필요한데요. 요즘 봄 날씨가 참으로 변화무쌍합니다. 어제는 하늘이 참 맑았는데 오늘은 전국에 요란한 봄비 소식이 들어있는데요. 지난번처럼 비의 양이 그리 많지는 않겠지만 내리는 동안에 강한 바람을 동반할 것으로 보여서 주의가 필요하겠습니다. 특히 강원 산간에는 초속 30m가 넘는 태풍급 강풍이 몰아치겠고요. 서울 등 그 밖의 내륙 쪽으로도 초속 20m가 넘는 매우 강한 바람이 불겠습니다. 시설물 관리와 안전사고에 각별히 주의하셔야겠습니다. 자세한 강풍 상황부터 살펴보도록 하겠는데요. 현재 강원 영동에는 강풍 경보가 서해안과 동해안, 그리고 수도권에는 강풍 주의보가 발효 중에 있습니다. 날아갈 수 있는 시설물들을 단단하게 고정해 주시고요. 배편이나 항공편 이용하시는 분들도 운항 여부를 미리 확인해 주셔야겠습니다. 비는 오전에 수도권을 시작으로 오후에는 그 밖에 전국으로 확대하겠습니다. 비의 양은 5에서 20mm 정도로 많지는 않아서 이 대기의 건조함을 완전히 해소하긴 어렵겠는데요. 산불 등 화재 예방에도 신경 써주셔야겠습니다. 오늘 낮 기온은 서울이 17도, 광주가 20도로 어제와 비슷하거나 조금 낮겠습니다. 비가 그친 뒤에는 찬 공기가 유입되며 날씨가 부쩍 쌀쌀해지겠고요. 주 후반에는 전국에 또 한 차례 비가 내릴 전망입니다. 오늘은 황사가 유입되면 곳곳에 흙비가 내릴 가능성이 있는데요. 서쪽 지방을 중심으로는 대기질도 점차 탁해지겠습니다. 이들 지역에 계신 분들은 나오실 때 미세먼지용 마스크도 착용하셔야겠습니다. 지금까지 YTN 신미림입니다.